안녕하세요, 유나입니다. 오늘 제가 영상에서 말씀드릴 내용은 제가 제일 첫 번째로 올렸던 영상이랑 굉장히 밀접한 주제예요. 바로 강박증, 우울증, 그리고 ADHD를 겪으면서 제가 느꼈던 점들, 그리고 그나마 제가 잘 견뎌낼 수 있었던 이유에 대한 꿀팁, 노하우를 전달해 드리는 시간이 될 것 같습니다. 이 이야기는 고등학교 2학년 때로 거슬러 가서 굉장히 현재까지 거의 6, 7년 지속되는 이야기인데요. 고등학교 2학년 때 저를 한번 다시 돌아가 보면 마치 스카이캐슬의 예서와 같은 학생이었어요. 거기서 예서는 서울대 의대를 가고 싶어 하잖아요. 저 역시 서울대 의대가 꿈이었는데 성적이 그러하진 못했고 그냥 1등이 되고 싶었습니다. 그렇게 욕심 많던 학생한테 갑자기 큰 변화가 찾아오는데 그것이 바로 강박사고였죠. 강박증은 강박사고랑 강박행동으로 이루어져 있어요. 강박사고는 뭐냐면 우리 인간들은 모두 도덕적인 관념을 가지고 살아가죠. 근데 그 도덕적인 관념은 사회적 인식이랑도 밀접하게 관련이 되어 있어요. 그래서 사회적으로 금기시되는 거는 하지 않는 게 보통 우리의 도덕적 관념인데 강박사고라고 하면 그 사회적으로 금기시되는 내용이 해당이 되는 거예요. 뭐 폭력적인 내용이거나 아니면 성적인 거 아니면 내가 만약에 종교가 있다면 종교의 교리에 어긋나는 내용 등등이 되겠죠. 또는 가장 일반적으로 보편적으로 알려진 사례가 결벽증이잖아요. 결벽증은 세균에 대한 생각이 계속 머리를 침습적으로 괴롭히는데 그것 역시 강박사고입니다. 이렇듯 강박사고는 본인의 의지에서 원하지 않는 생각이 계속 떠오르는 거예요. 문제점이 있습니다. 환자들은 본인이 이상하다는 걸 알아요. 그런데 컨트롤이 안 되는 거거든요. 그래서 진짜 살아있는 죽음을 겪게 됩니다. 그리고 그 생각을 해소하기 위해서 하는 행동이 강박 행동이에요. 잠시나마 손을 씻으면 세균에 대한 걱정이 수그러드니까 강박 사고가 해결이 됐다고 하지만 단순히 몇 분 후에는 그 생각이 다시 재생되기 때문에 오히려 역효과가 나는 안 좋은 증상이자 방법이 되겠습니다. 저는 어떻게 견뎠냐면요. 그때 강박 사고가 발병을 하고 저는 수업도 들리지 않았고 칠판도 집중을 해서 이렇게 막 읽을 수가 없었고 어느 정도 수준까지 갔냐면 난독증 수준까지 갔어요. 국어 영역에서 글을 읽을 수가 없고 영어도 읽을 수가 없고 뭐 수학은 어차피 지문이 한 문장 이렇게밖에 안 되니까 어찌저찌 풀긴 했지만요. 뇌 한쪽이 다른 생각으로 지배가 되어 있다고 생각을 하시면 돼요. 여기서는 수학 문제, 국어 문제, 영어 문제를 풀려고 하지만 이쪽 뇌는 내가 생각하기 싫은 그런 끔찍한 대상들이 계속 떠오르는 거죠. 지금은 웃고 있지만 그때 당시에는 정말 너무 힘들었어서 진심으로 안 좋은 생각을 많이 했어요. 순화하자면 안 좋은 생각을 물론 실행할 용기는 없었지만 그때 정말 그런 생각을 많이 했었고 그나마 제가 견딜 수 있었던 건 새로운 목표를 결정해서입니다. 새로운 목표가 뭐였냐면 어차피 죽을 거면 대입을 하고 나서 죽자라는 생각이었어요. 그때가 고등학교 2학년이니까 대입까지 2년이란 시간이 남은 거잖아요. 그래서 저는 아득바득 공부하기 시작합니다. 내가 강박증이 있다는 거는 인정하는데 그럼에도 불구하고 하루에 16시간 앉아서 공부할 거야. 그런데도 서울대 의대를 못 가면 그때는 난 정말 죽어도 마땅하다. 억울하니까. 살 가치가 없다고 생각했거든요. 공부를 인간으로서 당연한 권리인 생각을 할 수가 없는데 그 생각을 못하는 인간이 뭐하러 사나
나는 정말 쓸모없다. 또는 다시 옛날로 돌아가고 싶다. 이런 생각들 때문에 정말 비관적이었거든요. 그런데 대입에 성공하고 나서 아니면 그런데 대입을 실패하면 죽자라는 생각이 오히려 저한테 긍정적으로 작용을 한 거예요. 그래서 저는 대입까지 버틸 수 있었고 결과를 봤는데 상향 지원을 했던 이화여대에 붙은 거예요. 그래서 정시로 가려던 의대의 꿈을 접고 수시로 이화여대를 가게 됩니다. 이화여대에 가서 저는 그저 나름대로 잘 적응을 하고 살아가고 있었어요. 그런데 수업을 들으려고 하다 보니 다시 증상이 떠오르고 그 증상 때문에 또다시 비관적인 제가 되어가고 있었습니다. 이때 제가 방황을 시작하는데요. 뭐냐면 학창시절 때 못 이뤘던 의학 계열의 꿈을 이루자였습니다. 그 의학 계열의 꿈은 저한테 어떤 동기부여를 줬냐면 제가 생각을 잘 못하니까 생각을 못하는 병을 가지고 있으니까 이 뇌를 연구하는 사람이 돼야겠다. 뇌를 연구하고 진단하고 내가 왜 이러는 건지 알아야겠다 라고 생각을 했어요. 그리고 저는 피트를 준비하기 시작합니다. 그런데 공부가 되었겠나요? 그런데 공부가 되지 않았습니다. 역시나 강박 사고는 저를 늘 괴롭혔고 하루하루 공부할수록 그 강박 사고의 정도는 더 심해졌고요. 스터디 카페에 가서 앉아서 공부를 하려고 하다 보면 5분도 안 돼서 머리가 너무 깨질 듯이 아픈 거예요. 그런데 그게 이유가 없는 편두통이 아니고 분명 내가 저 사람이 아니면 무언가가 자꾸 신경이 쓰여서 이쪽 방향성으로 머리가 아파오니까 너무 스트레스를 많이 받는 거죠. 내가 강박 사고로 느끼는 정신적 스트레스가 신체적으로 발현이 된다는 게 너무 끔찍했어요. 그래서 저는 공부를 하지 않았습니다. 앉아만 있고 공부를 하지 않는 상태로 거의 3년이라는 시간을 보냈는데요. 여기서 또 건강하지 않은 선택을 했던 게 바로 연애였습니다. 연애는 저한테 굉장히 스윗했어요. 왜냐하면 나는 아픈 사람이고 도움이 필요한 사람인데 나를 전적으로 믿어주고 사랑해주는 누군가가 있다는 게 엄청난 큰 힘이 되었거든요. 근데 이게 역설적으로 생각을 하면 이 사람이 없으면 저는 살 필요가 없는 사람이 되어 있었습니다. 그리고 남자한테 집착을 하기 시작해요. 남자친구가 헤어질 만한 큰 잘못을 했을 때도 저는 혼자가 되기 싫어서 또는 혼자가 되면 남자친구가 헤어질 만한 큰 실수를 한 때에도 저는 혼자가 되기 싫어서 집착하고 매달리고 그리고 의존하게 되었습니다. 이 악순환을 언제 끊었냐면 쓰레기의 정점을 찍은 남자친구를 만난 적이 있는데요. 그 친구는 예상하셨겠지만 바람둥이였고 바람둥이인 거에 덧붙여서 저한테 자존감을 내려 깎는 말들을 많이 했습니다. 예를 들어 너는 아는 것도 없고 너보다 더 예쁘고 몸매가 좋은 여자를 만나게 됐어 이런 식으로 얘기를 하더라고요. 그래서 저는 동굴 속으로 들어가게 돼요. 그 동굴이 어디냐면 학교 기숙사 안에 있는 2층 침대, 1층 침대가 제 자리였거든요. 그 1층 침대에 이불을 이렇게 하면 커튼처럼 그 캄캄한 공간을 만들 수가 있어요. 그 공간이 제 동굴이었고 6개월 동안 그 동굴에서 나오지 않았습니다. 물론 화장실을 갈 때, 잠깐 씻을 때, 뭐 씻는 것도 자주 안 씻었던 것 같긴 하지만 진짜 배고파서 편의점에 가서 뭐 때울 때 아니면 그 동굴에서 나오지 않았어요.
근데 이때 학교를 다니고 있었다는 게 굉장한 아이러니죠. 학교를 다니고 있었지만 학교를 나가지 않았어요. 이거는 사실 엄마한테는 비밀인데 이 영상을 보시면 아시게 되시겠죠. 어, 그래서 그때 굉장히 안 좋은 성적을 받았고 저는 그때 우울증이라는 진단을 받았어요. 우울증. 근데 사실 제가 강박증을 겪고 있을 때 이미 항우울제랑 항불안제를 먹고 있는 상황이어서 약은 그렇게 크게 달라지지 않았고, 제가 이겨낼 수 있었던 방법은 뜻밖에도 바로 알바였습니다. 알바를 하면은 운이 좋으면 또래 친구들을 사귈 수가 있잖아요. 그리고 운이 좋지 않더라도 억지로라도 밖을 나가야 되는 상황이 생기는 거잖아요. 그래서 저는 억지로 밖에 나가서 사람들 앞에서 억지로 이렇게 반겨주는 식당 알바를 하다 보니 저절로 웃게 되더라고요. 이게 말은 쉬운데 시간은 진짜 오래 걸렸어요. 그냥 그 시간 말고는 동굴 속에 들어갈지언정 잠깐이나마 바깥 공기를 쐬고 사람들을 만나는 게 저한테 점차 도움이 된 거예요. 제가 딛고 일어날 수 있었던 가장 큰 계기는 ADHD 약을 추가해서 먹었을 때였습니다. 저도 몰랐는데 제 증상이 알고 보니 ADHD였던 거죠. 강박사고라고 생각을 했던 게 ADHD에 의한 집중력 부족도 결합이 되어서 저는 더 특이한 양상을 보였던 건데요. ADHD 약을 먹으니까 강박사고가 10점에서 6점으로 줄어들고 ADHD 약을 먹으니까 10점에서 강박증 약을 먹었을 때 6점으로 줄어들었다면 ADHD 약을 먹었을 때는 2점으로 줄어들었습니다. 이 2점은 오로지 강박사고 때문이겠죠. 그래서 요즘엔 제가 강박사고를 어떻게 견뎌내고 있냐면 요즘에는 이런 마인드 컨트롤 방법을 사용을 합니다. 페이싱하자, 직면하자라고 생각을 해요. 강박사고가 찾아오면 제가 처음에 했던 방법은 욕하기였어요. 근데 이거는 별로 좋은 방법은 아니었습니다. 뭐 예를 들어서 강박사고가 떠오르면 이 새끼 또 왔네? 이러면서 그래 어디 해봐 이런 식으로 나갔었는데 그거는 결국에 강박사고를 나쁘게 보는 거잖아요. 근데 이걸 생각을 좀 전환을 해서 강박사고를 불편하지 않은 대상으로 생각하려고 부단히 노력을 했어요. 근데 이게 노력한다고 되는 게 아니고 얘는 나쁜 게 아니고 나는 지금 공부를 할 건데 잘 될 거야 봐봐 하면서 직접 공부를 해봐서 잘 되는 걸 확인을 하셔야 돼요. 공부가 방해됐던 거였다면 강박사고를 불편한 감정을 느끼면서 해보시고 업무가 지장이 되었었던 거라면 강박사고를 떠오르면서 업무를 해보세요. 근데도 몇 시간이면은 까먹고 공부를 하거나 업무를 하고 있는 본인을 발견하신다면 그 순간을 잊지 말고 계속 곱씹으시면 돼요. 그 강박사고가 떠오르더라도 아니 나는 근데 공부를 했을 때 잘 됐던 순간이 분명히 있었어. 이번에도 잘 될 거야 라고 생각을 하고 공부를 하시는 거죠. 저는 이 방법이 되게 크게 도움이 되었거든요. 그래서 강박사고가 더 이상 불쾌한 감정이 아닌 거를 받아들이고 그리고 얘가 불쾌한 결과를 주지 않을 거라는 신념이 생겨야 합니다. 또 다른 방법으로 제가 정말 증상이 힘들었을 때는 점수 매기기를 해요. 이 점수 매기기는 병원에 진단을 하러 갔을 때 의사 선생님께 드리기도 편한데요. 일주일 동안 점수를 매기는 겁니다. 강박증은 1점에서 10점 동안 몇 정도의 점수에 해당이 되는지, 우울증은 얼마의 점수를 가지는지, ADHD는 얼마의 점수를 가지는지, 그리고 세부적인 증상은 어떠했는지에 대해서 적는 겁니다. 신기하게 그렇게 레이팅을 하는 것만으로도 삶의 의지가 생겼어요, 저는. 정말 무의미하게 보냈다고 생각된 하루라도 그렇게 점수 매기기를 하면 그나마 쓸모있는 하루가 된 느낌? 그리고
또 감정일기도 썼습니다. 감정일기는 제 오늘 하루를 대표하는 감정을 정해서 써요. 그 다음에 그 감정을 느낀 사건을 밑에다 서술을 하는 겁니다. 마지막으로 저의 신체적인 증상에 대해서도 기록을 했습니다. 제가 오늘 강박 사고가 유난히 많이 들었던 이유가 신체적으로 잠이 부족해서일 수도 있고 밥을 규칙적으로 먹지 않아서일 수도 있잖아요. 그래서 운동을 했는지 규칙적으로 잠을 잤는지 이런 내용도 기술을 했습니다. 이 시트를 만들어가지고 실제로 며칠 동안 작성해서 프린트해서 의사 선생님께 드리기도 했었는데요. 이렇게 하다 보니 이거를 어플로 만들면 되게 좋겠다라는 생각도 했었어요. 그래서 어플을 기획을 하기도 했었는데 그때 의대 편입을 준비하면서 잠깐 무산이 됐었고 혹시나 개발자분들이 관심이 있으시다면 저한테 연락 주시기 바랍니다. 그러면 의대 편입을 준비했다고 제가 방금 얘기를 했잖아요. 그건 어떻게 됐냐면 제가 과감히 포기를 했습니다. 왜냐하면 저는 다른 꿈이 생겼거든요. 제가 지금 서울대 의과대학원에 인턴을 하고 있는데 제 적성에 정말 잘 맞다는 것을 알게 되었고 처음에 이 인턴을 택하게 된 것도 제 진로에 대해서 골똘히 생각한 결과였어요. 나는 나의 증상을 연구를 하고 싶고 나처럼 힘든 사람들을 도우고 싶은 건데 그게 과연 의사 선생님일까? 라고 생각을 해봤고 공부를 하고 싶고 연구를 하고 싶고 궁극적인 해결책을 주고 싶은 거라면 연구원이 되어야지 라는 깨달음을 얻었어요. 그래서 지금은 과감히 MDT 시험을 포기를 하고 지금 인턴 생활을 하고 있고요. 정말 일이 잘 풀린다면 내년에 서울대 의과대학원에 다니는 대학원생이 될 것 같습니다. 사실 이것도 방법 중에 하나인데 제 진로를 그런 쪽으로 잡으니까 이것도 증상에 크게 도움이 되더라고요. 강박 사고가 들더라도 공부를 중단하지 않고 오히려 더 열심히 하게 되었어요. 왜냐하면 그 강박 사고를 고치려면 빨리 내가 연구로 성과를 얻으면 되니까. 신기하죠? 저는 제 진로에 그래서 굉장히 만족을 하고 있는 중입니다. 저는 그때 우울증에 걸렸을 때 죽지 않은 저한테 정말 너무 감사해요. 지금 제가 이렇게 행복할 줄 몰랐거든요. 여러분도 분명 행복한 날이 올 겁니다. 더 좋은 아이디어가 있으면 또 영상을 찍으러 오겠습니다. 감사합니다.